How big or how widespread is this? Addu Atoll, there had been some installations like Maldives Police Service headquarters in Gan, as well as Feydhoo Court and Gaaf Dhaalu Court. These are the places that has been affected so far. And as far as percentage is concerned, it's a very small percentage. And you feel it's under control now, or is there a potential for it to spread to other areas? I think this might continue in the southern atolls, but we are very much sure that we can control this very, very quickly. އޯކޭ. އަޅުގަނޑު އިއްޔެ ފެނިގެންދިޔަ ހެނދުނުގެ ވަގުތުގަ އެމްޑީޕީގެ މީހުންނާ މި އިދިކޮޅު ފަރާތްތައް އެމްއެމްއޭ ސަރަހައްދުގަ ހަމަނުޖެހުމަކަށް ދިޔަ މަންޒަރު. އެވަގުތު އަޅުގަނޑު ފެނިގެންދިޔައީ ޕޮލިހުން އެމްއެންޑީއެފްގެ ބޭފުޅުންގެ އަރިހުގަ ރޮއެ އާދޭސް ކުރި މަންޒަރު ދިވެހި ރައްޔިތުން ސަލާމަތްކޮށްދިނުން. އެއަށްވުރެ ކުރިން ކީއްވެގެންތޯ އެމްއެންޑީއެފުން އެކަމަށް ފިޔަވަޅެއް ނޭޅީ؟ އަދި އެއްފަހަރު. ހެނދުނު ގަޑީގަ އެމްއެމްއޭ ސަރަހައްދުގަ އިދިކޮޅު ފަރާތްތަކާ އެމްޑީޕީއާ ދެމެދު ހަމަނުޖެހުންތައް ހިނގަމުން ދިޔަ ވަގުތު ޕޮލިހުންގެ ތެރެއިން ޕޮލިހުންގެ ބޭފުޅުން ގޮސް އެމްއެންޑީއެފްގެ އެތާގަ މަގުމަތީގަ ހަރަކާތްތެރިވި ބޭފުޅުންގެ އަރިހުގަ ރޮއެ އާދޭސް ކުރަމުން ގެންދިޔަ ދިވެހި ރައްޔިތުން ސަލާމަތްކޮށްދިނުމަށް. އޭގެ ކުރިން ޕޮލިސް އެމްއެންޑީއެފްގެ އަރިހުގަ އާދޭސް ކުރުމުގެ ކުރިން ކީއްވެގެންތޯއޭ އެމްއެންޑީއެފުން އެ ސިޗުއޭޝަން ހަމައަކަށް އެޅުވުމަށްޓަކާ މަސައްކަތް ނުކުރެއްވީ؟ އިއްޔެގެ ހެނދުނު ވަގުތުގަ އެތޯ ޖުމްހޫރީ މައިދާނުގެ ހާލަތު އަޅުގަނޑުމެން ދަންނަވާނީ އެތޯ އެހާ ކޮންޓްރޯލްޑް ނިޒާމެއްގެ ނޫން އެ ހާލަތު އޮތީކީ. އެހެންވީމަ، އެ ކަންތައްތައް ދިމާވެގެން އައި ވަގުތު އަޅުގަނޑުމެންނަށް އެ ބައެއް ފަހަރަށް މުޅި ހާލަތު ކޮންޓްރޯލް ނުކުރޭ. އެއީ ޖުމްހޫރީ މައިދާނުގެ މެދުގަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް ބޭފުޅުން ތިއްބެވިއިރު، ބައެއް ފަހަރަށް އެމްއެންޑީއެފަށް ފަހަތަށް ނުވަދެވި ދިޔަ. އަޅުގަނޑުމެން ކުރިވެސް ދެންނެވި އަޅުގަނޑުމެން ބޭނުމެއް ނުވިޔޭ އަޅުގަނޑުމެންގެ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އަޅުގަނޑުމެންގެ އަޚް އަނެއް އޯގަނައިޒޭޝަނާ ކުރިމަތިލާކަށް. އެހެންވީމަ، މި ހުރިހާ ސަބަބުތަކަށްޓަކާ އެކަންތައްތައް ދިޔައީކީ އަޅުގަނޑުމެން އެންމެ ބޭނުންވި ގޮތަކަށެއް ނޫން. އެއަށްވުރެ ތަންކޮޅެއް އުނދަގޫ ސިޗުއޭޝަނަކަށް އެ ސިޗުއޭޝަން ވެގެން ދިޔައީ. އެހެންވީމަ، ތި ވިދާޅުވާހެން އަޅުގަނޑުމެންނަށް ކުއްލިއަކަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް މުޅި އެ ހަރަކާތުގެ ތެރޭގަ ނޭޅި އޮވެދާނެ ފަހަރެއްގަ. ޝުކުރިއްޔާ. އިތުރު ސުވާލެއް ނެތި އަޅުގަނޑު މި ހިސާބުން ޕޮލިހަށް ސުވާލު ކުރުމަށް ފުރުސަތު ހުޅުވާލާނަން.